다음에 오른발 왼발 오른발 왼발 찌 됐었죠? 예. 자 재즈 스텝을 다시 한번 해볼게요. 옛날 우리 다이아몬드 스텝들 막 이거 있잖아요. 그거거든요. 시작. 하나 둘 셋 넷 그리고 어떻게 하라고? 돌려. 오케이? 한번 해봐요. 시작. 하나 둘 셋 넷 돌려. 다시 시작. 하나 둘 셋 넷 돌려. 완벽해 퍼펙트. 너무 완벽해. 이제 완전 음악에 맞춰서 한번 해보도록 하겠습니다. 더워요? 더워요? 불 한잔 드셔요. 한장하면서 세상살이 온갖 시름 모두 다 잊으시고 돌려. 뒤로. 앞으로. 세상에 누가 사야뭐 뒤로. 모두 다 부질없는 그렇죠. 것 오른발. 그렇죠. 찌. 왼발. 찌. 찌. 인생은 돌려. 쭉. 굴러 앞으로. 그냥 쉬었다가 뒤로. 술이나 한